the feeling. Whoa, looking at my drip, look. Don't let your kids watch it. 카메라에서 포팅! 제가 할게요. 아이! 아이! 원래는 이걸 안 입히려고 했어요. 콜라를요? 네, 원래는 뭐 콜라를 안 입히고 안에를 이제 무드로 가려고 그랬는데 이제 생각보다 괜찮대요. 원래 바지를 안 입히려고 했어 처음에. 지민아 너 거기 사람 비친다 조심해라. 원래 바지를 한쪽만 입히려고 했어. 근데 이제 가위바위보로 할까요? 첫째는 VM이 인정하게. 강하율이 촬영 더 지연됐다. 엄마한테 전화해. 빨리 해. 엄마 유리 깼어.